สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ สบายดียามเช้าๆ พี่น้อง พากันเดินทางมาหาเห็ดกันอีกแล้วเนาะ มื้อนี้มากับอ้ายลีโอ แม่เฒ่าอำมาลา เจ๊สี มาสู่เจ๊พอล่า เจ๊พอล่าพัด มาฮอด นอน มาสู่เจ้าภาพ เพราะเจ้าภาพบ่ไป คลองเจือน บ่ได้นอนเบิดคืนเพิ่นว่า ก็เลยได้ไปเองบัดพี่น้อง สิพาเจ๊สีไปลงปลาเท่าใดบัด พาซุมเจ้าไปลงปลาอยู่ซิเด้ เนี่ยสีเป็นนายพรานบ่นะ ไปเมื่อวานนี่ก็จื่ออยู่พี่น้อง แต่ว่าเฮาหากบ่จื่อเบิดเด้ จื่อแต่บ่อนไปหา ถ้าลุ้นเบิ่งว่าจะหมานไหมวันนี้ สาวลอยบ่ได้มาพี่น้อง สาวลอยเอาลูก เปลี่ยนอีแม่ โอ้ย ย่างไปย่างมาฮอดพุ้นจะก่อเด้อ เดี๋ยวสิพาเขาไปหาเห็ดเนาะ โอ้ เจ้าภาพบ่มาว่าเสียดายเด้ พากันเห็ดเห็ดไว้เมื่อวานนี้ เจ้าจื่อ ก็เลยได้ไปหาเอง นี่แหละนี่ป่าเห็ดระโงกเด้อนี่เอ้ย แนมเบิ่งโลดนี่ ย่างผ่านหน้าก็ขึ้นนี่ เจอเห็ดเผิ่งขมพี่น้อง งามงาม เห็ดเผิ่งขม เจอแล้วพี่น้อง เห็ดระโงก สองดอก สามดอก เห็ดระโงกสามดอกพี่น้อง บอยเขี่ยเพราะว่าหักไปตัวนี้ โอ้ย สามดอก มาหาเบิ่งหมู่มันดูนี่ งามมาก เห็นหัวเหลืองเป่าอยู่ สามดอกพี่น้อง นี่ เอาเบิ่งแม่ นี่ เบิ่งเป็นควันตาแน่ มาเบิ่งแม่นี่ นี่เห็ดระโงก มาเบิ่ง มาเบิ่งเอาหมานนี่ เห็ดระโงกโศกโลกเสกเดกำลังบาด อู้ จะมางามแท้ เออ งามพอยังวะ โอ้ย ถ่ายเนี่ย เขาถ่ายรูปมันนี่ เอาถ่าย ถ่าย เอาไปลงโปรไฟล์ เอาไป นี่แถวนี่แหละ เฮาหานี่ นี่ออก ไปเจอเห็ดระโงกแล้วนี่ อันเขี่ยเบิ่งเลยเห็นบ่ บ่ แนมเห็นหัวโปรอยู่ แล้วมาเขี่ยมาหักสั่น ไปเอาเห็ดเผิ่งหันก็กำลังพอเห็ดเผิ่ง นี่พี่น้อง เห็ดระโงกจ้า นี่พี่น้อง งาม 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 เนี่ย โอ้ย งามอีหลีพี่น้อง มาแล้ว เจออีกแล้ว เจออีกแล้ว โอ้ย ป๊าก บอยเขี่ยมันนะหักพี่น้องเอ้ย นี่ เขี่ยมันนะมันหักนี่ มันตั้งเนี่ยนี่ สี่ดอก โอ้ย ข่อยหมานเลยเด้อ นี่ โอ้ย พอแล้วเด้อ พอแล้วเด้อ เจสี อึ๊บ นี่มันอยู่นำกันเลยครับพี่น้อง อ๋อ มันติดอยู่นำกัน แถมมันแบะออกซื่อๆ นี่ นี่ อุ้ย หมู่เดียวกันพี่น้อง รวมแล้วนะ จักดอก ห้าดอก เดี๋ยวสิหาเบิ่งหมู่มันอีกเนาะ นี่ เบิ่งแน่ มีแต่ดอกงามๆ ป๊าด สะออนบ่พี่น้อง ข่อยหมานแล้วมื้อนี้ เจ้พอล่าบ่มา แต่ว่าข่อยหมานคือเก่าจ้า เอื้อยเขาบ่มาก็ได้ เดี๋ยวหาหมู โอ้ย พ่อ นี่ใช้ได้ดีดา โอ้ย นี่ใช้ โอ้ย บานก็สิโซมเอาเด้อจ้า โอ้ย วาสนามาพ้อก็ตอนเฒ่า แม่เฒ่าข่อย โอ้ย เฒ่าคือผู้เจ้าเฮ็ด พ่อเฮ็ดละโงกเหลืองแค่ผมมันน่ะอีนั่น เอองาม เขาบอกแล้วว่าดวงไผดวงมัน มันบ่หาหมู่มันอ้าย เตะริมบัด โอ้ย วาสนา มันมีหมู่มันนะนี่นะ หาแม่นี่นะ นี่ ไข่นี่ นี่ เจ้าน่ะบ่ได้เบิ่งคักๆ นี่ โอ้ นี่ หามึงติ เพิ่นน่ะเบิ่งบ่คัก เฮาบ่ได้แนมเข้าไป หม่องเฮาแนมอยู่แต่คือบ่เห็นว่ะ โอ้ย ละโงกเหลืองพี่น้อง นี่ นี่ หมาน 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 สองผัวเมียเพิ่น อยู่ในป่าในดงก็อยากกุมกัน โอ้ย เขาซื้อของให้ของเขาขาดแต่ว่า เขามาเกี่ยวเห็ดผม เขามาเกี่ยวเห็ดบ่อย เขาข่มขืนผม บ่ให้เห็ดเขา มันอยู่ เป็นบ้าบ่ดอก เขามีสองช้อยให้เลือก แทนที่สิบอกว่าข่อยมีผัวแล้ว ข่มขืนข่อยบ่ได้ เอาเห็ดไปซะ บ่ อันนี้นะไปพ้ออันเขามาว่า เชิงข่อยซะจะเอาเห็ดเอาไว้ เขามีสองช้อยให้เลือกเนาะ ชั่วแฮงอันนี้ เพิ่นบ่ได้หลาย เบิ่งแน่เมียข่อยลอย โอ้ย มีแต่ เฒ่า เฒ่า แน่ล่ะ เรามันเหลือตา เราบ่เอา เราเก็บโลด บ้านเต็มอยู่บ่อย ถ้าแม่นหมู่บ้าน เบิ่งอยู่เห็ดละโงกเหลือง นี่ เห็ดละโงกเหลืองนี่ ข่อยสิพาเจ้าไปอ้อง ไปๆ เขาบ่เยื้องเบิดนั่น เฮ้ย ไม่ใหญ่อันนั้น เยื้องเบิดลีเบิดเลยนี่ เขาไปกุ้มเรา แม่นเขาเยื้อง ไอ้โสมบอก เยื้อง เยื้อง เขาบอกว่า บ่อนเขาได้ไข่เห็ดละโงกนะกะ เห็นฮอยเขาเตะถิ่มมันเห็ดเฒ่า เขาเอาไปหลายดอกแล้ว เขาเอาไปหลายแล้ว เขาเยื้องทำเอาบุญแล้วอะ แม่น พอล่าประกาศข่าวมื้อเช้า วานนี้ เออ ว่าแต่เนาะ ลงไปแล้วเขากะ ไหนล่ะ ข้ามหน้าไปพุ้น เออ นี่บ่ เรือบ่อยากข้ามก็เข้าป่านี่ละโค้งพุ้นเลย ย่างลัดนี่เลยก็ได้ ย่างหาไปเลยก็ได้ จะอย่าพากันสลัดเข้าไปป่าอีกเลย โจรปล้นเห็ดมาหาเจซีบอกว่า เขายังบ่ได้ว่าสิปล้นซ้ำ มีคน เราบอกว่าถ้ามีคนมาจี้แล้ว เขาบอกว่าจะเอาเห็ดให้หรือจะเป็นให้ข่อยข่มขืน มันบอกว่า มึงก็ต้องเลือกข่มขืนน่ะเนาะ มันบอกว่ามันมีผัวแล้ว ก็มันชั่ว เนี่ยที่สิมอบเห็ดให้เขาบ่ เพราะให้เขาข่มขืน โอ้ เอาเห็ดให้เขาแล้วก็แล้ว ยังไม่ หาเมื่อยๆ เอาเห็ดไปซะ ข่อยเมื่อยแล้ว เพื่อสิได้เห็ดนั่น พ่ออีกแล้วบ่ เห็ดอิหยัง เห็ดไข่ เอาเลยแม่ ล่าสุดมื้อนี้เป็นนายพรานเองพี่น้อง เป็นนายพรานเองจ้าวันนี้ ไอ้โสมเพิ่นเมื่อย เพิ่นบ่ได้นอน เพราะว่าเพิ่นยุ่งกับของใส่ไก่เพิ่นนั่นล่ะ ก็เลยได้เป็นนายพรานเองจ้า ไปเองเลยรุ่นนี้ เพิ่นพาไปเมื่อวานนี่ก็จื่ออยู่ นี่ขึ้นพุ้นละโค้งพุ้น ออกทางเมืองเนาะ เลาะไปเรื่อยๆ มาเด้อ มาเด้อ เจ้าเขาข่มขืนเอาเห็ดเด้อ เงียบแท้นี่พี่น้อง คนเยื้องหลายเขาเจ้าเมื่อคืนนี่ เดี๋ยวถ้ารอลุ้นว่าสิพ้อเห็ดอันละโงกอีกบ่พี่น้องเนาะ เดี๋ยวถ้ารอลุ้นเบิ่ง เพราะว่าตอนนี้เฮาหากลับมาได้ฮอดครึ่งทาง เพื่อสิย่างอันอ้อมพุ้นอีกเนาะ อีกหลายเติบเพื่อสิฮอดเฮือนเจโพล่า เดี๋ยวสิโค้งนี่สัตว์ออกไปสื่อฮอดเฮือนอันเจโพล่าเนาะ ก็พอดีฮอดเมือเลย มาเด้อ พี่เด้อ พี่เด้อ โค้งพี่ โอ้ย หั่นละไป เขาข่มขืนขาข่มขืนนายเอ้ย จ้าก็บอกข่มขืนและฆ่าเลยว่าสิ เห็นผมยาวๆบ่ มาจับผิกไปผิกมาเลยจ้ะ เออ มันได้มีฮูก็หยัดมันเลย เอาไปกินกันตาย แต่ว่าเห็ดเบื่อ โอ้ย คือได้เต็มตาแท้เขาว่าจ้า บ่แม่นเห็ดเฒ่าเจ้าเสร็จแล้วบ่ในกระตา เด็กเฒ่าเบิดเลย เมื่อยบ่ กุ้มปากกุ้มท้อง เมื่อยได้มื้อนี่ อาลี ถ้าแม่นไปทางบ้านใหม่นะ นี่ แต่พวกแกงล่ะ บ้านใหม่น่ะ เห็ดเผิ่งเลย หาสิลงโง่ไปขึ้นไปนี่บ่ นี่โง่ลัดนี่ออกไปนี่ ส่งเฮือนพ่อหล่าเด้ อ๋อ นี่ เมือเลย สื่อขึ้นเลย ตามบ่อนนี่ป่านี่ขึ้นไปเลย เมือเลย ไปหาหน่อไม้อีกคราวเนาะ แม่นๆ เฮาก็ไปหาหน่อไม้อีก กระเทินเดี๋ยว จะ บ่แม่นเขาข่มขืนแล้วบ่เมียเจ้านะอ้าย คือมิดชิลีอยู่ เธอน่ะหาเห็ดมีแต่เด้งๆ ออกผู้ เพิ่นสิไปห้วยขะยองผู้ มักสัตว์ออกมา นั่นไง ไปเลย เวลาย่างหาเห็ดน่ะ ส่วนมันเขา มันบ่มีแถวนั้นน่ะ แล้วก็เอิ้นบ่ได้ยินทำใด เขาบ่ไปทางนั้น ส่วนมันเขาหว่านเขาน่ะ หว่านเขาติ ขนาดหน้าโน่นนี่เนาะ โน่น เขาสิอ้อมเอานี่ละเลาะเมือ เพิ่นสิออกมาฮอดเมือแล้วก็แพงนี่นะ ไปย่างๆ ไปเรื่อย ๆ มาพอดีมาเห็นเราหาเห็ดเผาะพี่น้องมาเบิ่งนำเรา เออ ป๊าดโถ จนอยากเต็มกระตาเราเห็ดเผาะเรา เห็ดเผาะหนังเนาะ เผาะผาย เห็ดเผาะผาย บ้า เราจนได้อยู่เครื่องกระตาอ้าย น่ะเห็ดเผาะผายนั่นนะ แบ่งข่อยมาแกงแหน่ ข่อยยังบ่ทันพอแกงอยู่ โอ้ย หาเพิ่นนี่มันก็พอแกงแล้ว เห็ดเผาะผายแตกเหิม บ่ได้แต่เห็ดเผาะผาย เออ บ่ได้ไปหาเห็ดอันนั้นบ่ทันค่ะ เสี่ยว แต่ คือเครื่องกระตาแหละ คือเครื่องกระดาษขี้ดิน เห็ดเผาะผาย แล้วหาเขี่ยหากีบหานี่ ไป เป้าหมายเฮาคือเห็ดละโงก นั่นเด้ เออ เฮาบ่เอาเห็ดเผาะ เป้าหมายเฮาคือเห็ดละโงกเอ้ย ไป เมือล่ะพี่น้องบัดนี้ บ่ได้เห็ดเนาะ สรุป เลาะเมือล่ะ โอ้ แนมไปก็เห็นเห็ดเผาะละ แนมเบิ่งของอ้ายลีโอ ได้แต่ดอกจูม เพราะว่าดอกบานเตะถิ่ม ปูนย่างกระตา นี่ ของข่อยบ่ เห็ดเผาะ แล้วมันมุ่นมันแล้วเพื่อเมือฮอดเฮือน โอ้ นี่เนาะ เมือพอดีหมุนเบิด เอาแต่ปู่ย่าตายายมัน เฝ้าเฮือนก็บ่ได้เว้นจ้า ลูกหลานมันไปทำงานเบิดก็เอาพ่อใหญ่แม่ใหญ่มันจ้า มันไปทำงานเบิด อันนี้เห็ดละโงกของข่อยพี่น้อง รวมเนาะ ที่หามาได้มื้อนี้ สอง สี่ สอง สี่ หก แปด เก้าดอกพี่น้อง เห็ดละโงกของข่อยมื้อนี้ บ่มานปานใดมื้อนี้ คนหลาย หลายแฮงพี่น้อง คนมื้อนี้หลายกว่าเมื่อวานอีก เขาเยืองเบิดคืน เมื่อคืนเขาจะว่า เบิ่งของแม่เฒ่าข่อย จะว่าเต็มกระตาจักพี่น้อง ไปเครื่องกระตา โอ้ย เครื่องกระตา โอ้ย อิ่ม อิ่มแม่นางอยู่เด้อนี่พี่น้องนี่ ใส่น้ำหลายๆ มาอู้ให้แม่กิน มาไปมาอยู่บ่กุ้มปากเจ้าของจ้ะ เดี๋ยวสิกลับพี่น้องบัดนี้เนาะ คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง แต่ก็ฝากเบิ่งคลิปเด้อเนาะ ไปแล้ว สบายดี จบเด้อ มันก็ได้ 3-4 นาทีหนึ่ง เอาซะ ถ่ายต่อเจ้า เอารีวิวต้นไม้แหม รีวิวนกหนูปูปีกมีหลายบ่บ้านเขาเจ้านี่